రాత్రి పడుకోగానే మీ పక్కన ఎవరో జనరేటర్ ఆన్ చేసినట్టు సౌండ్ వస్తుందా? అసలు ఈ గురక ఎందుకు వస్తుంది? దాన్ని ఆపలేమా? మనం మెలకువగా ఉన్నప్పుడు మన గొంతులోని కండరాలు టైట్ గా ఉంటాయి, గాలి ఫ్రీగా వెళ్తుంది. కానీ నిద్రపోయాక బాడీతో పాటు గొంతులోని కండరాలు కూడా రిలాక్స్ అయిపోయి జారిపోతాయి. దీనివల్ల గాలి వెళ్లే పైపు ఇరుకుగా మారిపోతుంది. ఒక ఇరుకైన దారిలో గాలి ఫోర్స్ గా వెళ్తుంటే ఏమవుద్ది? ఆ చుట్టూ ఉన్న చర్మం వైబ్రేట్ అయ్యి సౌండ్ వస్తుంది. బెలూన్ మూతిని సాగదీసి గాలి వదిలితే సౌండ్ వచ్చినట్టే మన గొంతులో కూడా అదే జరుగుద్ది. దీనికి సొల్యూషన్ ఏంటి? వెల్లకిలా పడుకుంటే నాలుక వెనక్కి పడిపోయి దారిని ఇంకా బ్లాక్ చేస్తది. అందుకే పక్కకు తిరిగి పడుకోండి. మెడ దగ్గర కొవ్వు ఎక్కువ ఉంటే అది గొంతును నొక్కేస్తది. సో బరువు తగ్గాల్సిందే. గురక అనేది సౌండ్ మాత్రమే కాదు మావో, బాడీకి ఆక్సిజన్ అందట్లేదు అని చెప్పే వార్నింగ్.